ကြင်ကြင်နဲ့နားထောင်ခြင်းနဲ့စိတ်တွေဖြစ်နေတာ။နောက်နန်းရှူခြင်း၊စားသောက်ခြင်းနဲ့တွေးကြည့်ခြင်းနဲ့တွေးကြည့်ခြင်းနဲ့စိတ်တွေဖြစ်နေတာ။
Rahu kami sangka lakwa. Kamu kong ayo dolan kita berkaune ayo nawa ya koma tamta resi memori resi. Rahu kami sana. Ini kami sana sudah banyak turun solusi ini. Uang mengilai lo, wujud di mana? Cui yudah dan turu ini. Kau kemana lagi? Cui yudah resi. Masih ada macam si mengiyah, biyah ume, biyah ume. Di cui yudah resi saja. Uye kau memang jiran pizi de, pizza. Kalau berjodoh tanda resi, pilih solusi ni. Di solusi nama banyak macam. Si kerma, cui yudah resi jodoh ya, cui masih ada di dalam. Susi kerma lembek. Asyik tu, mana pun boleh sih ni. Ada mula, ada mesin lah, ada sesuatu yang boleh kumahkan, no. Alamat nak apa, ijat tak kanza, kama lalu, namanya kala, terbawa lom, terbaca cium, betul nama. Ada sebiji rosolia, di dalamnya mesin lah, no. Kita guna siwa kanto, alamat nak apa, ijat tak kanza, kama lalu, no. Kita guna siwa kanto. คุณยายช่วยอยู่ชูเลยอะไรครับแค่ไม่ใช่แรงกูช่วยไม่ช่วยตัวเองมาลุลุกี้หรอสาหัสชีมันลุลุกี้หรอกูจะบอกว่าตัวเองไปเลยอะถ้ากูคิดมาแล้วเดี๋ยวจะตีกี้หรอไม่ใช่เนาะช่วยไม่ใช่แรงกูตัวเองมาความกี้หรอลุลุกี้อะไรช่วยนะเพราะเด็กช่วยอยู่อะไรมาแล้วไม่ได้ชีดีนะชีดีเลยโอ้ล่ะความกี้หรอเรียนเรียนวันนี้ลุกี้อะไรชีดีถ้าชีไม่เนี่ยช่วงข้างหน้าเนาะ แล้วเราไปช่วยสร้างคนนั้นสิว่าคันโตอาตมาหน้าอาตมาอีญาติอาคันตาอาตมาดารุพามยากาลาจะบอกว่าลูกจะน่าจีจูมันโดนนามเสียงมันลูกจะงงงเชียงต้องเลี้ยงเสียงชิเกะไปมันโดนนายเจ้าเสบียวจีราเดียกูบีรอกเอาเนาะเดี๋ยวเราไปดูที่กามาบุญนัตตาวาริสุระเนาะลูกชีเรียเลตั้งแต่ชาวโลกนี้ดีกันได้เหรอ ทำยากาละจะบอกว่าลูกจะน่าจีจูมันโดนนามเสียงสังกัมมันลูกจะงงงงเพียงต้องเลี้ยงเสียงชิเกะไปเนาะแต่น่าเชื่อไม่เคยยึดจีจูมเพียงในนี้อ่ะเราบอกว่ามันโดนนายหมูเลยสังกัมมันลูกจะงงงงเพียงยิ่งสานาเล่มลูกนายหมูตู้พักการเลยมันลูกนายสังกัมมันลูกจะงงงงเพียงยิ่งเริ่มงงกี่ดอกขยาย อันนี้ตุลุสุลุชินต้องเลียเสียบชิเกะไปมันนอนนั่งยองต้องเลียเสียบมาดูแลเสียบวยดีใจเลยครับว่าตอนนั้นเนี่ยดูว่าช่วงเนี่ยดูอยู่ต้องมั่นใจเนี่ยพอตอนนั้นชิเกะช่วยเจ้าเล็กสักไปเดี๋ยวมันต้องช่วยแต่กูเสียบวยเองกูดีดีอยากช่วยต้องมั่นใจเนี่ยพอตอนนั้นกูจะเอาเช่นชาติอะไรกันเนี่ยใครไม่หมดเนาะแล้วกูต้องเลียเสียบเสียบวยมาต้องมั่นใจเนี่ยมั่นใจเนาะพอตอนนั้นใครอ่ะ ต้องเลี้ยงเสียบชิเกะไปมันนอนนายเจ้าแต่เราไม่รู้ยินดีหรือเปล่าเราดูสันนาสุรีแต่นาลวายเนาะปารีเลดูมีต้องมาเนี่ยเนาะพังคาเลียเนี่ยต้องมาเนี่ยเนาะจีจวงพี่เนี่ยรู้สิว่าเราไล่ต่อเท่าเดียวเนาะต้องเลี้ยงเสียบชิเกะไปมันนอนนายเจ้าตาแต่งมีอยากกินต้มยำดีมาหม้อแบบยังช่วยยุ่งมันอยู่แต่ตุ้ยมันเนี่ยเราดี เราที่เจ้าเนี่ยเราชุดเราตาแต่งมีอยากกินต้มยำดีไอ้มาเวอีน้องนี่จะอะไรมีเรื่องวุ่นยืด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 ยื
ကိုကိစ္စကိုစိတ်ကပြင်ပြီးမအောင်မိလားကိုယ့်ရဲ့အရေးပါတဲ့အမှုကိစ္စကိုဘာမှမစဉ်းစားနိုင်တော့ဘူးပဲကိုကယူသားတဲ့ကျွန်တယောက်ဖြစ်တဲ့အတွက်ကြောင့်သခင်ရဲ့အလိုရာအကုန်လုပ်ပေးရတာကဥပမာဥပမာနားလည်လို့နော်တကယ်လို့ယဉ်လို့ကိုကိစ္စကဘာလို့လဲမဆိုတော့ကိုကိုတကယ်အကျိုးရှိနေမယ်အဲ့ဒါနာမှုတိလာမှုတမာတိပညာဆိုတဲ့ဘာဝနာမှု ဒီလုံငန်းတွေကိုကိစ္စကိုလုံငန်းလို့ဒီလိုပြောတယ်အဲ့ဒီကိစ္စကိုစိတ်ထဲမှာအမေ့နိုင်မင်းနဲ့တဏှာလောဘဆိုတဲ့အရှင်သခင်ရဲ့အလုပ်ကိုပဲမြင်တာလုပ်ပြရတာလို့ဒါကိုပြောတယ်ဟုတ်လားပေါ့ကြတော့တာတိုင်မြေရောက်တိတို့မြောက်လေးမပေါ့မပြန်ကျွံယုံမှန်၍နိဒန္တရာကိုကိစ္စကိုစိတ်ကပဲပြီးမအောင်မေသာ
chọn lì chọn là chọn mù yà nè tất là lô dụ và xem mù nè mà kêu mẹ đi mẹ yà chì đi tụi giờ bà cô lúc bìa làm lô lô đế mẹ yà ở đây anh chạy khai khai yà lè lù đi yào chọn đi yào lù bì đó lù xa nà yà nó tức là mà lúc nhìn lúc lù rò chà lúc bì đi yà lè kì xa lì hù xin làm bì hù hiếp dàn sò yà hô là nì đà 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 cô kì xa lò xì kà bì yà mò mì tà chúng lý chúng là chúng mùi ảnh nên đã lưu giữ sinh mùi này và chúng mình đi mấy ảnh thì đi đi rồi mì duyên mù tiên lên nên sinh ảnh thì là lấy mà khóa sinh có lấy về sự lực bây giờ tao mà mì duyên này vụ à mù kì xa ta là nên sinh ảnh mà lâu đi bì bì ở cái áo ảnh của lâu mà bì bè này đi ảnh đi rồi mì duyên mù tiên lên nên sinh ảnh thì là lấy mà khóa sinh mù kì xa ta là lâu kì xa ta là nên đi ảnh thì nè mà mù xù là เจเจเนี่ยเจอมั้ยใช่มั้ยเจเจเนี่ยเจอรู้ยะนี่เนี่ยสอนให้นี่เนี่ยอุทกิสาฤาโหอุทกิสาฤาสุรุยะฤาโหตะคับดิณเตยาตะบองผิดตาญาโหหมู่เต่นเนี่ยสุดะอหมู่ดาวไม่ใช่ล่ะใช่เนาะอหมู่ผิดเด้สุดะจ้าล่ะเนี่ยดาวจะไปไม่ใช่เอาได้มั้ยล่ะตะกระนั้นตะจิเมสุรุษิยอกุตมุโหตะคับดิณเตยาอเปชะอะฤาเตยาญาโหหมู่ตันนั้นเนี่ยฤาฤาโหเลยสุนัยเนี่ย ไอ้นี่ชาโซหมู่ဆိုတဲ့အမှုကြီးတန်းတန်းနဲ့နောက်တစ်ဘဝကိုကြောင်းများပေါ်ရအောင်ဟုတ်တယ်မဟုတ်လားဒီလိုရည်ရွယ်မှုတင်းလင်းနဲ့ဆင်းရပြီလားလက်ကွာရှင်ဒါပေမဲ့ဒီမှာလူရင်းကြီးတာကတော့လူရည်လူရစီဝါရေးကိစ္စလူမွေးကိစ္စအတိုင်းမွေးကိစ္စဒီအမှုကိစ္စတွေမပြတ်မတန်းမပြီးမပြင်းဆောင်ရွက်နေစေတန်းတန်းမှာပဲတရားမှလို့ပြောတာဟုတ်လားဒါပါနဲ့ရှင်ပြီးတော့ရေးတာလို့ဆိုတော့ ကာမေသနာဆိုတဲ့နိဗ္ဗာန်ကပတ်သက်ပြီးတော့ဆွေးရည်ရည်လို့ရေးတာနော်နိဗ္ဗာန်ကမြင်နာမဖြင့်ကိစ္စပြအချောက်ပါတွင်ကျွေးစားကိုယ်နဲ့စေဝါခံတို့အာရမဏငါကာမအိယတခံစားကာမသားတို့သံမြပါလာတဘောဝလုံးတနာချင်းကြုံမတော်လံပဲစံကမလှုပ်တမုံငုံနဲ့သုံးလျာစီဖြစ်ခဲ့အပိုင်မလွန်နိုင်ကြအာတိုင်းကြီးရောက်ဤတွံ့မြောက်ပြီးမဖို့မပြန်ကြုံယုံမှန်၍ဤတံတရာကုကိစ္စကိုစိတ်ကပြေပြေမအောင်မေသာ จนลิจนลาจนหมู่ยาเนี่ยตนาโลจุอศีหมู่นั้นไม่อยู่ไม่มีไม่อาจดีดีเตยโดมีด้วยหมู่เตียนเล่นเนี่ยเสียดีล่ะละมะกว่าရှင်ก้าวเนี่ยเนาะเนี่ยงานนี้อ่ะหุล่ะเราเสร็จไปแล้วบ่าวยีมะโลปยาวานะนิวรณะโหยีตะปยาวานะนิวรณะสุดาดอลลาร์เปียวดอลลาร์ดีโหดอเปยเปอาศีอเนกัญชาณาโหไม่เหมียวไม่เอาเสียเนี่ยตัวเนี่ยเปยเปในเนี่ยค้าอวยในเนี่ยอาศีในทีนี้มาดอลลาร์ละอัจฉริยะไม่มีชื่อ ပဲကြွားတဲ့ဒေါသရယ်စုပ်နေတဲ့ဒေါသရယ်ဆိုပြီးတော့ဟုတ်လားတာမယ်ပြန်ပဲရှုမယ်ရှင်းမယ်အာဒီမြန်တာတော့ပေါက်ပွဲနေတဲ့ဒေါသရှိတယ်နော်အဲ့ဒါမှလည်းကြွားတဲ့ဒေါသဝန်နေတဲ့ကိုယ်ရှိတဲ့စိုးရိမ်နဲ့ကိုယ်ကျွေးတဲ့တိလန့်နဲ့ကြောက်ရွံ့နဲ့တုန်လှုပ်တဲ့ဒါမှလည်းစုပ်နေတဲ့ဒေါသဘယ်တော့မှမဖြစ်ဖြစ်အမှန်တရားကိုမမြင်အောင်ပုတ်ဝင်နေတဲ့စွန့်ရည်တတိရှိလ
တဏ္ဍာနဲ့ဥပမာပေးတယ်။နောက်အနာယောဂါလွတ်ကပ်နေတဲ့လူနဲ့ဥပမာပေးတယ်။ဒေါသဖြစ်နေတဲ့အချိန်မှာဘာအောင်ကြီးပဲဖြစ်လို့နေနေဘလို့လူကြီးပဲဖြစ်လို့နေနေသူဟာယောဂါနဲ့ပြောင်းလို့ဆင်းရဲနေတဲ့လူညာမှာဖြစ်တယ်။စဉ်းစားကြည့်နော်။အဲဒီလောရှိရှိပညာလောတတ်တဲ့လူကြီးပဲဖြစ်ဖြစ်လူငယ်ပဲဖြစ်ဖြစ်အနာယောဂါတစ်ခုအခါရခက်တဲ့အနာယောဂါတစ်ခုဖြစ်နေပြီဆိုတတ်နေပြီဆိုလို့ရှိရင်ตัวอาภิเนี่ยชินเนี่ยล่ะอาจารย์นี่ชื่อแล้วนะตุตุชื่อนี่ล่ะอาจารย์นี่ชื่อน่ะชื่อน่ะป่ะปัญญานี่ตัดๆตัดๆป่ะแต่ว่าขณะกูเนี่ยโยคะขึ้นนี่แล้วบาขึ้นนี่แล้วชินเนี่ยล่ะตัวฉันน่ะเลยตัวรู้ไม่สู้นายกูแล้วไอ้เฉยมาบลูเปาะมาตาเนี่ยทํากันมาเปาะอ่ะยังไงทุกข์เตยรู้เปาะมาไปทํากันทํากันก็เปาะอ่ะยังไงเนาะดอลลาร์ขึ้นนี่ในเฉยมาไอ้ตัวที่บาดูเลยบาดูเลยชินเนี่ยตัวชินเนี่ยได้ตัวป่ะเอาบลูรู้โยคะขึ้นนี่แหละตุตุบาลีเวชิชิบาลีโลติติพอดมละบาลีเวชิโลนินนิดอลลาร์ขึ้นในไอ้ไข่ตมาเนาะไอ้ตัวนี้โยคะเนี่ยเดียวขึ้นเนี่ยซินเยตุเดียวขึ้นเนี่ยแล้วโยคะขึ้นไปฉะนั้นเฉยมีไม่ตัดตาในตัวของไอ้อัคคะตัวนี้ขันธ์5อย่างดาเรลาไม่ป่าวโยคะสวดกันแล้วคือฉะนั้นดิก้าวเมติอสาอานะไม่ซ้าจังอะดูได้ผาวุได้ไม่นาวุได้ไม่หรอกล่ะโยคะขึ้นไปฉะนั้นบาลีอสาอานะก็ไอ้พี่เนาะအမေဘောတော်တော်မှာမမေဘောစားကြတာတွေကိုအစားခြင်းဘူးအစာကိုကြည့်ခြင်းစားခြင်းတော့ခြင်းလေမရှိဘူးအကောင်းမှာပဲတွေးတွေးအစာတော့ကအောင်းတယ်လို့တော့ကိုယ်ခန္ဓာကိုယ်ကပေါက်ပြက်နေတဲ့အတွက်ကြောင့်အစာကောင်းတော့ကောင်းလို့အစာခြင်းဩဇာရှိတဲ့အစာသာကိုစားခြင်းဘူးတိတော့ကတော့တိတိကျကျ
ပိင်းဒီပြီးတော့ဘုရားအားရကြကိုယ်ကားရကြတော့ယောဂကအိုးဖြစ်ကိုမိတ်ဆက်ယောဂကိုမိတ်ဆက်နေမသားနေမသားချင်းဖြစ်တာတချို့ဒီလိုနဲ့လုံးဝမပြောမဖြစ်တော့သုံးပါရောဟုတ်လားအဲ့ဒါကိုဆိုရည်ရဒီမှာဘယ်လိုရေးပြလို့နော်ဇာဘာအမျက်ခရင်ပြည့်ရင်မျက်တက်မယ်ချင်းညှို့ကြုံပိင်းတို့ဟောမြေတော့ကထွက်တယ်ဆိုတာယောဂကိုမိတ်ဆက်လို့ခရင်ပြည့်လို့ကောင်းတဲ့စားကိုမစားခြင်းလို့ညှို့နေတဲ့ပိင်းနေတ
ตาราชีเนี่ยตะบาวะจะเนี่ยพระอาจารย์นี่ก็รู้เสียก็เบ้ชิคามาบาเวลาเปียวๆโดดะสมาเอ้อล่ะกูนางานไหนเนี่ยตะบอดิชีรู้เนี่ยหุล่ะตะเกษมีไอ้ตะยาริหาอสาก็ตอกๆเนี่ยดูว่าชูตัวนี้เนี่ยกันไหนชื่อตัวนี้ไม่ตะเกษีออดาเนี่ยอีเลยอสาก็ตอกๆหุล่ะดําเมลูกูว่ายอดอะกันเนี่ยชื่อนี่ไอ้อสาก็ตอกๆมาบาเนี่ยไม่ซ้าจริงหุล่ะก็เลยไม่รู้กูว่ายอดอะกันเนี่ยชื่อนี่ไอ้อสาก็ตอกๆมาบาเนี่ยไม่ซ้า
นาวะคันเนี่ยน้ําไม่เหยียบแค่มิตรตัตตุไม่จีญูแต่ปฏิกันเนี่ยมีเม็ดไม่ตีปิติရှင်ก้าวอยู่แค่อีเด้อดอลลาร์สมัยสิทธิ์มาปิติสุดาอลนชาเอาล่ะตัวอยากตาไม่ရှိอยู่ตุสิทธิ์มามิจีนั้นผู้สิทธิ์ได้จ้างผู้อลนไม่จ้างเนี่ยแต่ตัวก็ไม่ผิดนี่หรอกอฉิงกุนน่ะเอาล่ะถ้าจังตัวอ่ะอลุผิดนี่ตรงสุดาตุสิทธิ์แท้มาปิติตะบ่อลนแน่เนาะดาวยีน่ะเนาะสวยยีเอาล่ะมีเม็ดไม่ตีปิติရှင်ก้าวอยู่แค่อี เนี่ยแหละไข่จันทร์นี่มาตัวฉันน่ะเลยสุดาไม่ใช่หรอกเนาะอย่ามาได้ยังตะโกก็เจอน่ะเนาะถ้าอย่างนี้อย่ามาได้นิพพานก็มาลุ้นน้ําเนี่ยมาเนาะอนาโยมาลุ้นน้ําเนี่ยคุณน่ะมาปะเสสนาก็ลุ้นน้ําเนี่ยมาโหลจุยอยู่ท่าได้จุยไม่สั่นไหนโหลตัวญาณนี่มาไล่ไปแล้วอลุเปียได้จ่อนโหลอบอทายเนาะจุยๆลุ้นบอทายเนาะแต่จ่อนอ่ะมาคุณลาออกมามูโหล อเมสันนาโหจุยเนี่ยดูเลยดูเลยบ่ทันอ่ะเอาล่ะนิดแต่โหลจริงจุยมีจริงอเลียนไปผ่องดิถ้าว่าสิโซบายเนี่ยเตยอ่ะเอาล่ะนิดแต่โหลจริงน่ะจุยเนี่ยน่ะได้ดูเลยเนาะสิ่เป็ดสิ่ชูโยคะญูนิ่งชูไปผ่องดิอ่ะอย่าว่าได้ดูน่ะบาโยคะญูนะพี่บาลามโนทีนามีนาดิวรณะล่ะเนาะ ต้องกูมีอภิเษกอาเวอาสีเอาล่ะทีนามิตรสิทธิ์สิทธิ์ได้โดยไถ่แมญญ์ยินยินดีกันเนี่ยไอ้เฉิงมาพี่ได้ตัวบ่ไม่จีเลยไม่ชวนเปียไม่ลําซ้ําอสิทธิ์ไถ่มาอยู่ในเราก็บ่รู้ทีนามิตรตัวเลยแม้อมาเตียก็ไม่ติดเหมือนกันอ๋อปกติเนี่ยสวยตะดิชีเนี่ยตัวนั้นล่ะไปชวนได้ไปแต่เราไม่รู้ตัวนี้คือว่าอย่าบาไปตีแล้วไอ้เฉิงน่ะเว้ยพี่แกเนี่ยอยู่สิดาบ่ไม่ตีหรอก แต่ดิเอชไงมีหมู่เลยชอบแต่รู้ไม่อยากบ่ให้อฉิงตัวเรามาแล้วตัวโอเปได้แล้วเนี่ยคงตัวได้แล้วตัวจริงรู้สิเนาะ2ญาติแม่อฉิงมีตัวตัวทาได้มั้ยส่วนกูเลยไม่ตลอดสู้ว่าได้เตียะทุกข์สุดาตีหน่อยเลยถ้าจังนุ่นๆจ๋าๆหนีเนี่ยอาภิญงั้นบอกว่าอย่าจําไม่ใช่ไอ้ฉิงนี่กูขอสว่าต้องชะหน่อยกูหลุเลยถ้าว่าน้าได้เลยส่วนที่นามิตรเยตบอตบอมาเลยกูตบออกหลุเลยเอาล่ะแต่ดิเอชไงมีหมู่ส่วนที่นามิตรกูเลยเป็น ยาสวดยาที่วันนั้นเรียนกูเนี่ยเขาอ่ะแล้วตู้จะเรียนสวดยาบ้างไหมกูมาเปลี่ยนชุดแล้วชุดข้างในมาชุดหนองชาข้างยาเนี่ยดูเดียวดูไปแล้วชีเราก็เลยชีดขัดทางแล้วก็เลยเล็ดขัดทางมันลุกช้าหน่อยเนาะยังบางลูกค้าเนี่ยสะเทือนเปียอันที่แรกมันเอาไปลุ้นลุ้นแล้วไม่ชีชีเราก็เลยชีดขัดเปียแล้วก็เลยเล็ดขัดทางอ๋อมันลุกลุ้มยังที่นั่นไม่ได้ก็ไม่ได้ลุกไม่เอาสุดแล้วเข้มมาเนาะ เราก็ไม่รู้ใช่ไหมบ้าไม่รู้ใช่ไหมเราไม่เนี่ยไล่ไปใช่ไหมเอาเดี๋ยวมาอีอะไรอย่างนั้นเนี่ยดูเรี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 ย
ตัวเราก็ไม่รู้นะแล้วมีนิสัยอย่างนี้ดีเนี่ยโลชนะก็ผีเอาลูกไปเนี่ยเด็กๆตัวตะตาเลยก็บ่รู้บ่ฮู้ตัวก็ตะตาบ่ชนะแล้วน้าจริงเลยสิผิดตาเลยจริงๆที่ไม่ได้นะไม่ได้เนี่ยเนาะน้าจริงน่ะแหละไอ้ชินน่ะบ่เนาะไอ้ได้ชินไอ้อันตัวน่ะจีตัวเอาล่ะ
တို့တော့လူ့ဘဝရဲ့ကံကိုနားလည်ရဲ့ဆိုရင်အချိန်ကိုနားလည်ရအောင်အချိန်ရဲ့ကံကိုနားလည်ရအောင်ဒီအချိန်ကိုပဲတုံ့ပြုပြီးတော့ကောင်းမှုတွေကိုစူးစမ်းကြရတာပညာကိုဖြစ်အောင်လုပ်ကြရတာအဲ့ဒီအချိန်တွေကိုအချိန်ကညူနဲ့ဖြုတ်လိုက်တဲ့အခါကျတော့အသိပညာရအောင်လုပ်ဖို့အတွက်အချိန်ကမဖြစ်တော့အများကြီးနေသွားတယ်။အသက်80နေရတယ်ဆိုတဲ့လူနှစ်ပေါင်း80နေရတယ်ဆိုတဲ့လူမှာတကယ်တွေ့ကြည့်လို့ရှိရင်နှစ်40လောက်ပဲနေရတယ်။ကျန်တဲ့နေ40အိတ်ပလိုက်တယ်။အဲ့လိုများတွေ့ကြည့်မယ်ဆိုရင်တော်တော်များများကြာပါတော့။အားကျမှမရှိဘူး။ဒါလည်းတော့ဘုရားအဲ့တော့ကဘောလို့ဘဝရင်မြုံနေတဲ့အချိန်လို့ပေါ့။အကျိုးမရှိတဲ့အချိန်နော်။အဲ့ဒါကိုဒီမှာဆိုရရဘယ်လိုရေးပြလို့နော်အပြင်းအကြီးတစ်ချီကြီးနဲ့ထိနာမေတ္တာနိရဏကထောင်ချသွင်းသွတ်ထိတ်ချင်းခတ်သွအမျက်ဘူမိသူတိကိုမတိမထင်မမြင်ရညာလွန်ဝေးပါ၏။နော်ထောင်ထဲကိုချပြီးတော့ထိတ်တယ်ပါလိခတ်ထားလိုက်။ဘာမှလှုပ်ရှားလို့မရတော့ဘူးလေနော်။အပြင်းအကြီးတစ်ချီကြီးနဲ့ထိနာမေတ္တာနိရဏကထောင်ချသွင်းသွတ်ထိတ်ချင်းခတ်သွအမျက်ဘူမိသူတိကိုမတိမထင်မမြင်ရညာ။နော်အမျက်ဘူမိနိဗ္ဗာန်ကိုပြောတာ။အတုကတိဆိုတာအောင်းတဲ့ဘဝကိုပြောတာ။နောက်ကောင်းရမြတ်ရကိုရရရကြောင့်ရောက်ရရကြောင့်ကောင်းရတဲ့အလုပ်တွေကိုမတိမထင်မမြင်ရညာလွန်ဝေးပါ၏။အဲ့ဒီကိစ္စတွေနဲ့သူကဖြစ်သွားဝေးသွားတယ်တဲ့။ဒါကြောင့်သူ့ကိုလည်းပဲပတ်တက်လို့မရဘူး။ထိနာမေတ္တာနိဝရဏသုံးခုမြောက်အကာအွယ်အားရှိပြီပေါ့နော်။ဟုတ်လား။နောက်လေးခုမြောက်အကာအွယ်အားရှိရမှာလည်းတော့ဥဒိစ္စပုပ္ပုစ္စနိဝရဏနောက်ဥဒိစ္စဆိုတာစိတ်တို့ရဲ့ပြန့်နှံ့တဲ့သဘောပုဂ္ဂိုလ်စဆိုတာကပြုခင်ပြီးတဲ့အကုသိုလ်နဲ့ပတ်သက်ပြီးတော့မပြုလဲရတဲ့ကုသိုလ်နဲ့ပတ်သက်ပြီးတော့စိတ်ထဲမှာနောင်တနဲ့ပူပန်ရတဲ့သဘောဒါကပုဂ္ဂိုလ်စဟုတ်လားနားလည်နော်ဥဒိစ္စကပြန့်နှံ့တယ်အာယုတွေမှာအောင်းမြတဲ့အာယုမှာရှိရတည်နိုင်မှုတောင်းတွေးနောက်တွေးနောက်တွေးခြင်းရတဲ့တွေးဝေးခြင်းရတဲ့ဝေးရွှေ့ခြင်းရတဲ့ရွှေ့ဟုတ်ကဘာတွေးလို့တွေးမှလည်းမသိဘူးဒီမရှိတာလေးလည်းပါရဲ့ဒီမရှိတာလေးလည်းပါရဲ့တကယ်ထင်ပြီးထင်ရအောင်အကိုကိုစိတ်တွေဘယ်ရောက်လို့ဘယ်အောင်မြင်မှန်းကိုမသိဘူးနော်ဦးဇင်းတို့စားထဲမှာဥပမာပေးရအောင်နောက်ပြာပုံလူလူလေးကိုခဲနဲ့ထုတ်လိုက်လို့ရှိရင်ထောင်းထောင်းထားသွားဥတ္တရာမဲ့ဒါလေရဲ့သဘောကမူတည်ပြီးတော့သူလှိမ်ရောသွားတယ်နော်ကိုစိတ်ကလည်းပဲဥတ္တရာမဲ့နောက်ရောက်ပြီးရောက်ရအောင်ပြီးပေါ့ရတွေးဖြစ်ခဲ့တာလေးအဖြစ်သေးတာလေးဖြစ်ခြင်းနေတာလေးမဖြစ်ချင်နေတာလေအဲ့ဒီလောဘဒေါသကိလေသာတရားညွှန်ကြားတဲ့ဘက်ကိုဥတည်ပြီးတော့မလုပ်နိုင်ဘူးတွေးနေရတွေးနေအဲ့ဒါကိုခေါ်တော့ဥဒိစ္စသူ့ဘဝရဲ့အချိန်တော်တော်များများလည်းဒီဥဒိစ္စနဲ့ပုံနေဆိုတာလည်းပဲနားလည်ဖို့လိုတယ်နော်အရင်ကြီးဟိုကံတရားအနေနဲ့သုလဝါယီမဆိုးမတဲ့ကံတရားလို့မဆိုးနိုင်တော့လည်းပဲအချိန်တော်တော်များများကိုဖြုတ်ပြီးဖြစ်တဲ့အတွက်ကြောင့်သူ့ကိုလည်းပဲတော်တော်ဆိုးတဲ့တရားတစ်ခုဆိုတာကိုမြင်နိုင်ရမယ်ဥဒိစ္စဟုတ်လားပုဂ္ဂိုလ်စားတော့သူ့တဲ့ပုံဆိုးတယ်နောက်ပုဂ္ဂုစကဆက်စုပ်စရာကောင်းတဲ့တရားတစ်ခုပဲ။ဘာလို့ပုဂ္ဂုစကဆက်စုပ်စရာကောင်းတဲ့ယုံစရာကောင်းတဲ့တရားတစ်ခုကိုပြောရအောင်ဆိုတော့ပြီးမှနောင်တရနေ။လုံတုံးကလုတ်ခဲ့ပြီးတော့မှပြီးမှနောင်တရ။ဟုတ်လားမလိုလားအပ်တဲ့စိတ်သဘောဝတရားတစ်မျိုး။နော်။အောက်ဓာရီလုံးပြီတယ်။အောက်ဓာရီကျုံပြီတယ်။ပြီးရင်မှနောင်တရပြီ။လုံးပြီတာမှားလိုက်တာ။အပြုံးပြီတာမှားလိုက်တာမလုတ်ခဲ့ပြောခဲ့ကောင်းတာ။ဟုတ်လားစိတ်ထဲမှာပြင်းပြီးတော့အကျိုးမှမရှိတော့ဘဲနဲ့ကိုယ်စိတ်ကိုပြင်းပြီးတော့ထုချေးနေတာနှိမ့်ဆက်အခုကိုပင်မအောင်လုပ်နေတာဒါကြောင့်ဆက်ဆုပ်စရာကောင်းတဲ့တရားလို့စာရည်ကအခုပြောတယ်ဟုတ်လားပြုမိမာတဲ့အကုသိုလ်နဲ့ပတ်သက်ပြီးနောင်တကနှိမ့်ဆက်စိတ်ထဲမှာကိုယ်ကလောင်းရပင်မရဆင်းရဟုတ်လားပြီးတော့ပါတော့မပြုလိုက်မိတဲ့ကုသိုလ်ကိုယ့်ကိုအပြင်းထူပြီးတော့နောက်ကိုယ့်ကိုဒီတိုင်းကြီးတတ်တာလို့နေခဲ့ပြီးတော့မလုပ်ခဲ့ပြီးတော့ပြီးတော့ပါတော့နောင်တရတယ်ဟာဒါကနေခဲ့တာနောင်တရနောင်တရလို့လည်းပဲအဲ့ဒီအချိန်ကပြန်ရတာလည်းမဟုတ်အဲ့ဒီကုသိုလ်ရဲ့ရလာတာလည်းမဟုတ်အာရုံစိတ်ထဲမှာပူဝါလာပဲရှိတယ်။အဲ့ဒီပြုမိမပြုမိလိုက်တဲ့ကုသိုလ်နဲ့ပတ်သက်ပြီးတော့ရတဲ့နောင်တရကဒီကနေ့မှလာတဲ့တည်းနော်ပြုမိမှာတဲ့အာရုံနဲ့ပတ်သက်တဲ့နောင်တရကိုလည်းဦးရှင်တို့ကတော့မိုက်နောင်တရလို့နာမည်ပြပြီးတော့ပြောတဲ့အေးရှိတယ်ဟုတ်လားအပြုလိုက်မိတဲ့ကုသိုလ်နဲ့ပတ်သက်ပြီးတော့ရတဲ့နောင်တရကိုမေနောင်တရမိုက်လို့ရတဲ့နောင်တရရှိတယ်မေးလို့ရတဲ့နောင်တရှိတယ်ဘယ်နောင်တမှစိတ်နဲ့လုံးကိုမအေးချမ်းသေးဘူးအဲ့ဒီနောင်တကြောင့်ပူရပြီးတောင်းပြီးဆိုရင်ဒါကတော့ပုဂ္ဂိုလ်စာအဲ့ဒီပုဂ္ဂိုလ်စာကလည်းပဲချမ်းသာဒုက္ခနဲ့ကိုယ်နဲ့ကြားထဲမှာကာထာတွေရှိထားတယ်မတွေ့အောင်မြင်ရလူမြောက်ရေးဘက်ကမရောက်သူကရှိရနေအိပ်ပင်ကာဝတ္တရှိထားတယ်ဒါကြောင့်သူ့ကိုလည်းနိဝရဏလို့ပြောတယ်နော်အဲ့ဒီနိဝရဏကိုတော့မြတ်စွာဘုရားဘာနဲ့ဥပမာပေးလဲကျွံနဲ့ဥပမာပေးတယ်
ตัวเนี้ยดิมาชวนคณะได้ดูเดียวอ่ะอามันล้วนๆไม่ရှိอยู่ตัวเนี้ยโหลจะทะคินเนี่ยโหลจะเว้ยตัวเนียไม่พอสิดิเนี่ยล้วนๆดิถ้าไม่ทิ้งน่ะก็กุศลดิขึ้นเนี่ยตะคาดิมันนอนซ้ําได้หมู่ไอ้เนี่ยดิโยไม่ทวนน่ะอะเดมล่ะนอนได้อย่างคณะๆจะอดุเนี่ยอนุมุเนี่ยแหละคณะๆผิดเอาล่ะอะล่ะโหเนี่ยสว่าเปีย ชาวชาติตรงนั้นที่ชุ่มเมียก็กุศลในอุปิสสามีอิตรงดีลีลุยน้อนอยู่จ่อมโยเวอสุเมียเบคาเมียเวมะละเมียนามะปายาตาอานามะสันชินชิจ่อมโตจุหลนชิปิสุกาวมุไนปุพุมติสิทธิ์มิจิเวคันจีมะชิปูวันปิอิเตเอาล่ะสุกาวมุไนจุหลนชิปิสุกาวมุไนปุพุมติสิทธิ์มิจิเวคันจีมะชิปูวันปิอิ ดาวะตัวอธิเบธิโหพ่นปะไข่จีไม่ရှိปูบันปิอิอีญิงก็ไม่ရှိอุริสาก็ပြောล่ะปูบันปิอิฉะนั้นก็ပြောอ่ะเนาะอกุศลก็ပြောล่ะဟုတ်ล่ะไอ้ตัวบอกว่าเนี่ยปูลงสุโลชิเองเนี่ยเนาะอ๋อลูยีน้อยอยู่จ่อมโยเว้ยอี้ทุญญะหลูจ่อมผิดล่ะไปสุโลชิอสูเมยะเบคาญะเนี่ยมะละเมียนน่ะมะตายาล่ะเนาะตะละชินๆจีๆเล็กๆตอกๆเปียงๆไม่ရှိอู ญาณมตาเมียเนี่ยเนาะอานามสันชินชิจွန်ตุเนาะอชินชิเดจွန်เดียวตุตุยกิสสะตุบามาปัญญุบัยเนี่ยลงได้อูหลุโดดอะอุริสสะปุพพสะปี้ได้อุมาเอาล่ะสรณีวรณะเตยะมะวาชีตวาโดเดมาชีมาเนาะตองมาอุญญะยะนะมาละโดวีชิกิสสะอวีชิกิสสะสรณะบะเปียวอะโดโยมมาตะเมียอะยะนะเนตะมาเยสวัญญะตะดิเนปะตะเปียวสิเทมาอะกะเนสงเจ็จเจ็จฉะไนนะ เอาล่ะโหลโหลโหลตีโหลพี่น้องชีตัวมาโหลโหลนอกสัวมาโหลโหลบะปีบะปีไม่เปลี่ยนมาเปลี่ยนมาซ้อมเพชรเจ็บกูไอ้ไงมามาฉะนั้นอยู่มาตาเนี่ยนี่เสร็จแต่จังหวะนี้เดิมมาแล้วดีวิชิกิสสะนั้นน่ะกว่าอเมสวะเปียแล้วนั้นน่ะกว่าน่ะกูมาไปเอาล่ะแล้วน่ะกว่าเนี่ยดูดูแล้วฉะนั้นเราพูดได้แต่ในเจตนาพิชิดิเนาะอุตส่าห์พิชิดิญาณิปาเลยปุ่งในนี้เตีย ไอ้คนในยี่เดียวคุยเนี่ยเราไม่ทราบเนี่ยที่พิธีที่วุ่นวายอยู่ที่ตัวอะไรมาทีเดียวโอ้ตะโกนเรียกดูโจรีกันยากเลยครับที่คงเดินเราไล่ผู้ชายพิธีโอ้ยันลงผู้ดีโอ้เจ้าเจ้าไล่ไอ้ลูกไล่เนี่ยครับที่พิธีคงในยี่เนี่ยจ้าเลยนั่งมาดูโจรีไล่หน้าเลยที่เราได้ส่วนเนี่ยเจ้าออกมาที่เมื่อความมายันผู้ว่าแต่ผู้ชี้เรียนน้าผู้ชายพิธีเนี่ยเดี๋ยวว่าผู้พีตัวไอ้ลูกตัวอะไรครับที่เราแล้วว่ายันดูดีไล่คนนั้นดูดี แล้วดูขั้นตอนแบบตัวนี้ไอ้ที่มาบาดเจ็บตัวนี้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 ตัว
แล้วเวลาเราไปดูว่าที่วัดนั้นเนี่ยที่มาพุทธะผู้ดีอยู่ตัวผู้ใดจะนับผู้ใดที่ชีวิตไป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 เนาะคือตัวนี้เนี่ยตรงนี้เนี่ยตะเกียกเอาล่ะเอากว่าแล้วได้กูมากันไงยืมไปเนาะคือยังว่าไหนกันทุกทีถ้าดูดูกูจะกันโลกเนาะเอาล่ะดูดูกูจะเอาดาวดาวดาวตะกี้นี่ดาวอินยอนะเอาล่ะแล้วเราดำผู้ที่มีเมียยืมเชื่อไปเนาะทั้งหมดของตัวไหนกู นั่นแหละสุนทรภัณฑ์ในวังเสียไปแล้วคุยวินิจฉัยเลยใช่ไหมเอาบารมีตาคุยเนาะพิจารณาไปโอ้ยคุณดูดีดูดอกจำวิชีเดียวคุณจะพิจารณาเลยสมโชคตัวไหนเนี่ยข้ามไปอันนู้นที่มาเลยอาบุตรยี่เลยพิจารณาไปแต่จะกระดิ่งนั่นเนี่ยอาจจะอาบานี่เนี่ยเอาหน้าดูมันลุกเลยอะไรเนี่ยสมโชคตัวเล็กตัวนี้ทำยังไงสิเอชีนี่ยังไงก่อนเนี่ยดีวิชีกิจอะไรสิ่งนั้นเราเป็นมานานตัวพิมพ์มันยังไงกันเนาะพิมพ์มันช้าเนี่ยเนาะ ใช่ไหมพี่มาแล้วตัวไม่เจอแต่ตัวเราเป็นตัวเราสัวเลยสิ่งที่นี่ได้พูดถึงส่วนนั้นกูละส่วนนั้นอะไรที่อาดูได้ที่มาแล้วก็อาชีพอาชีพกูไม่รู้เลยนะถ้าเกิดจู้ชีด่าคนนะดีด้วยดีกว่าคนเด็ดเลยว่ากูยงจีรู้ตัวรู้แค่พี่เรามาแล้วปีชีเรามาไปเอลี่ด้วยดีกว่ากูอ่านเอาเสียตาไปอะไรชีเลยเอลี่ที่มากูอ่ะพี่จะตาละชิ้นเช่นไหนกูเจอเลยแล้วไม่แล้วยังเนี่ย ตัวอะไรเนี่ยจงอะไรเนี่ยตีอะไรเนี่ยมีอะไรเนี่ยนั่งมาหูเช่าอะไรเนี่ยช่วยแต่แกใครอยู่เช่นเนี่ยต้องบอกเลยนะเลยไอ้ที่เราบอกไปเนี่ยวิจิกิจจาตั้งยาเลยอ่อนเนี่ยช่วยเนาะ
เนาะสิทธิ์เป็นมาพี่เนาะอาชีพโกยอย่างแท้ขึ้นเนี่ยก้าวหน้าโหบ่รู้เลยอะไรเกี่ยวกันแต่ผู้ชีได้ผู้ชาติชีจะนําพี่ชีดูโจดิลูกตัวเราขะแยดูမျိုးเนาะผู้ชีกิสาบ่ลูกตัวลูกโกยแต่ผู้ชีได้ผู้โดดิลงไหนเนี่ยอ่อนยีมันขึ้นตัวเราชုံชုံตัวตาบ่เปล่าเนาะเอ้าสรุปอย่าบ่รู้ยีล่ะโหเนาะวิชีกิสาโยมมาสว่าตา กันนาญญ์โยกุตุโรไนตุโลตุโลตุยจันทวีโมเลยะตะโบชีได้ไม่ใส่มันก็ไม่ตั้วกันตุกันนาญญ์โยกุตุโรน่ะตุโลตุโลจันทวีโมเลยะตะโบชีได้ไม่ใส่มันก็ไม่ตั้วกันตุยุ่นๆชาๆต้นโลกาจังอีสวาโลกาช่วยจงยาอีเนี่ยอะคุณะอุปัญญ์เปล่าได้เลยดีกว่าไปหุล่ะถ้าสรุปยีอ่ะเนาะอายะมีเนี่ยตะมีเลเนี่ยสาละปามาเออยุโลชูโลมัดโลตาโลปามาเออดูดิยีล่ะแล้วดิสรุปยีอ่ะในการที่ก็ตัว หลวงชื่อหลวงพ่อเนี่ยตัวลิลิเป็นเนี่ยยังชื่อเนาะกรุณาญาติต้องเนาะสว่าอยู่อ่ะยังก้าวเนี่ยดาวอตันนี้อตันนี้เนี่ยช่วยเนี่ยอลงตายาตาเลยว่าชื่อสิทธิ์แท้มาลิลิเป็นเนี่ยชื่อที่ที่มีชื่อตุ๊ยะสกะลงตรงๆเนี่ยดาวอัญญะวะรู้ปิปิสุนมีชื่อมาแต่พอออมเลยสว่าที่ก็เนาะปอยันนี้เนาะนาเลยเนาะนี่ตุยยีดาวนี่หุล่ะวิชิกิสาโยมมาสว่าตากันนาญาณโยกุตุโดน โดโลโดโลจันทวีโมเลยะตะโบชีได้ไม่ใส่มันก็ไม่ตั้วกันตุยุ่ยยุ่ยชาชาต้นโดกาจังยุ่ยยุ่ยชาชาต้นโดกาจังอิสวาโดอาตุยจงยาอิเราวิจิกิจจาเจ้าปีโยดีวันนาเดียอาวาปีโยเนาะเราได้ชาวบ้านนี่เนี่ยเจ้าว่าเสียบาเสด็จเราชีโนเอาไว้จะดีวันนาเจ้าเนาะแต่เอาไว้จะสุดายเล็กเลยอุปิสโดอาลาวสันเลยบินาเราที่สารีว่ามาเดียวมติละว่าสิ่งเรื่องมติละ เราว่ายิ่งยินดีดูข้างยิ่งยิ่งพิเศษสุดามติละแต่มาดีดีของสองยิ่งมันของสองเนี่ยไม่กินสิบวันดีในวันยาวุเราดูข้างยิ่งบูดเราจะจำดีตัวเจ้าต้องมาเป็นนักพิเศษดูมติละที่สารีว่ามติเอาเนาะอุปิเราเจ้าน่าเลยเลยไม่เจ็บเจ็บเนี่ยดีไปเลยว่าไม่ช่วยเสียกูว่าอย่าชี้ในมันดีกว่ามติละเป็นยังไงว่าชี้ในดาวเต็มยูว่าชี้ในดาวเต็มยูเท่าไหร่ ที่นี่เราเต็มอยู่ที่นี่เรามาเต็มอยู่แต่ไม่กูที่เราเลยผมมาในที่นี่เนาะโอ้ยจ่าเด็กอ่ะเด็กต้องต้องเด็กคนนี้เช่นเอาล่ะมาในเรื่องโอ้ยจ่ามาเราเว้นมาในเรื่องที่นี่เราเนี่ยโอ้ยจ่าแล้วเป็นเจ้าเจ้าเลยมาบุกมาตีเนาะแต่จะพี่อยู่ยันแค่เดียวเนาะแต่จะที่โอ้ยจ่าพี่เอาเดี๋ยวมาพี่เอาเนี่ยสอบพี่เอาเด็กเลยเว้นมาพี่เอาที่ก็ผมก็เลยไอ้ที่โอ้ยจ่าเขาจะเนาะ ที่มาสวยเยี่ยมแล้วสอบได้ดูเราจะวันนี้กูมาปีนสุดแล้วตอนนี้กูมาปีนตอนนี้จะลงในกูมาปีนเนาะหมอว่าอวิชชาตอนนี้กาดีตอนนี้กาสีทาเองถ้าเราไม่รู้ตัวแต่กูชี้เนี่ยดันจะผมมีตัวดันหรือยังสิ่งใดมาเทนตอนที่กูว่าเราช่วยเขาสิ่งนี้เนี่ยอันนี้อาจจะกูพอเรียนรู้เทนไอ้ตัวดันมาอวิชชาตอนนี้กูมาปีนเนี่ยสอบยังพอ เอาล่ะโอ้นี่จะเป็นเรื่องที่ในเรื่องยอดอย่างไอเดียเขาเอาเฉลี่ยทุกคนเนาะตัวเราเดียวตีอ่ะมามากันกันอีกทางเบาหนานี้เนี่ยมันนี่จะมุ่งเฉลี่ยดีลูกบ้านตัวเราเดียวจะเอาเฉลี่ยชนะบุไม่ยากไงบุสุดเราจะชอบแบบมาปีอ่ะเนาะเฉลี่ยมาเนี่ยเลยมาดีลูกอยากเรียนรู้อยู่เฉลี่ยเนี่ยเนี่ยเราหนาแต่เราไม่มาเฉลี่ยเนาะผมมาเฉลี่ยเราไม่ได้ชอบเลยไอ้ที่ตอนนี้ผมมาปีเนี่ย แต่เงี้ยเนี่ยเราเป็นแบบทวีวันนั้นเช้าเช้าเราตอนนี้เราจีนี่มีก็มีแบบมาชีเลยแต่ในที่ตอนนี้เราเจ้าเนี่ยชุดเราเจ้าเราเป็นไงยังไงเราเอาเยอะที่ยังไงเราได้เชื่อมือยังมีเลยเพราะแต่เงี้ยเจ้าเราไม่ได้ตามมือชุดลับอยู่จัดต่อแต่ในที่ตอนที่เราเจ้าเราเลยคือว่ามาอย่างนั้นอะไรชูเงี้ยมันตุ้มเงี้ยนะชีกันดีเนี่ยโตรันดีเนี่ยยังกูจีนู้จักเอาเนี่ยชูเงี้ยมีอะไรชีไรชูเงี้ยสุดอะไร ชั่วโมงเดียวมีอะไรไปจังอันนั้นชั่วโมงเดียวก็ใช่เอาล่ะอันนั้นก็เอาไปมาชีเนี่ยแต่ไงนี่ผมตั้งใจว่าเห็นตะเคียนมาดีต่อมาชั่วโมงยันหลังจีนุ่งยันยังกางเนี่ยแล้วเกี่ยวอะไรกันเลยเนาะเอาไปดูมาเป็นว่าไม่ใช่หูเนี่ยผมก็มาชั่วโมงอันนั้นอะไรชั่วโมงชีเดียวสุดแล้วอ่ะไม่ใช่หูเนี่ยอันนั้นตอนที่ผมมาเจ้าหนี้เนี่ยแต่ไงนี่อ่ะแค่นี้เดียวแต่ไงนี่ผมมาชั่วโมงที่ชีเดียวสุดแล้วไม่ใช่หูหรือเปล่าหรือว่าอะไรไ
ဒီလိုမျိုးအောက်မှာနေတော့မှသူမမြင်ခဲ့ရဘူးအဲ့တော့မမြင်ခဲ့ရလို့သူမယုံတာဆိုတော့သူနားလည်းပြေးနိုင်တယ်တော့တော့မလို့ဘယ်လိုဘယ်လိုဟာလို့ထပ်ပြီးတော့သူမမြင်ဘူး
ပြောတော့တကယ်ချင်းပုံမှာစိတ်နာတဲ့တကယ်ရှိတဲ့တွေ့ရမှာလို့ကျွန်တော်တို့တောင်းပန်နေစင်လာစင်လာပြီးတော့အဲ့ဒီတကယ်ချင်းလက်ကိုရှုပ်တယ်လာလာအားနဲ့တူတူထက်တက်ရှုပ်တက်သွားဘုရားရှိတယ်ကတော့အများကြီးကမပြောဘူးနော်လက်တွေ့ပဲသူ့ကိုတောင်းတဲ့ကိုရောက်မယ်ခေါ်တယ်မြင်မှလာနေရှုပ်မှာကိုမမြင်မယုံဘူးနော်ဟုတ်လားဒါနဲ့တောင်းတဲ့ကိုရောက်သွားပြီဆိုတော့သောတော်မြင်မှုဆိုတဲ့တကယ်ချင်းကဟော
Di sekali kejangan apa? Bayi kau ni sudah ada tu mamiya, kami kau ni. Kalau tu kita kalau ini tu dia, orang apa ada sih kau ni tu dia, ni macam mana? Mesti jago, mamiya, mesti tu mah. Ani kami kau ni, kami sudah macam mana? Awi sudah macam mana? Mesti mu kami, mesti mu awi sudah macam siapa ni tu? Orang ni maju lecik dia, kami tu kau, kau jago, kau jago, mana dia yang sudah, siapa yang sudah, ni mana? Mamiya. Tolonglah. Ada awijah di kena bukan yang mampir lah tu. Tahun ni pun mampir lah tu. Mama awijah tahun ni kahli. Tama dari cak dan si laki ni adalah pisu dah tu. Di makin sudah mampir lah. Yang lari berbocah. Asapa kata lah. Kaki apa? Kenong dia si demi ni kicinya tu. Kenong dia si demi ni. Pima dia cakap lah tu. Oh, mau cakap sahaja kan? Nah, ubah ubah yang bau yang mana sebagai tu. Kini pira kini. Kini ada semua yang kini ada, dapat jual ini, dapat bersih lagi. Kini ada, lantai cek lakukan, lama sih dia kau, kena buat jual itu sahlo. Jadi ada tanggung di dalam kodis, ada ada siung kau yang terpakai. Aulah, jadi awiza, nausul tak bila kau deh, niunat dia cawa kau. Kini, aulah, buat jual siapa tiga melalui urut jual, no? Abai memang kau berdasi sura, pobi dok pun kau tahu lah, pun kau tahu lah, no? Cao dan si tak ini adalah pisau tadi. Cao bani guna iba bapa si lewa kudo bapa lu benar pun naya lah menjawab tadi. Wei kuan zizi ni lah tembok, sumpah dah lah, duit sumpah dah. Aulah, abio dong lah. Nanti ini guna dia sura, nyenwan dia tiari lah, le lewa kudo bapa lu ben, lewa kudo sura, melewa kudo. Ini melewa. Menyakitinya, sekarang tu tidur lagi. Pau yang dia pukul itu, mesuana. Di bawah muka tu dia mahu niya, no? Cawan ni orang nak ibu bapa yang lima aku dah bapa lu ber. Mempun najwa, menjawab tadi, wiwa dzizi ni nak tembok. Najwa ye, mempun. Ribu menjawab tadi, wiwa dzire, oh wiwa ni apa? Oh dah. Wiwa dzire dia lah pada dunia, di ni orang dia cawan. Terusnya ni mana ni ada di bawah ni ada di sini, no? Aulah, ada usaha yang jadi, no? Moha awis dah tahu ni kalau sama ada di cakap dan sila, kini adalah pisau tahu cakap ni guna iba bapa ni, lima kudo mabau lupa, mempun najwa menjawab tadi, wiwa dzizi ni na temu luli si, aulah, apa perlu? Ni guna dia cakap ayam, ayam suap dia hujan, di tengah luli ni ni suap dia dia. Jodoh suruh lembe, ada lembu usia, si dia mah tinggal lembe, pai siang, ada lembaga jadi buku cerita suruh je, mian ibu tu dah, mesti ula, siapa dah mah ibu tu dah, mana nenek dia ni mah, terbawa nenek pada dia dia ni mah, oh dah lea, tiru siwa lah, lu kau ye pengen yang amnya cie mah suruh je, ada sahaja buku cakap juga, mian aji cek juga, jadi pengen. Nale dia cakap ni orang sih naik mula, sih. Dan nak nanti buat apa lagi? Sih dia terbawa di mana? Ada mula. Di kini dia sih ni kata orang dah orang jenis ni, apa jam? Macam jam? Hula, apa macam sih? Belum dah lo? Kini dia sih dah kata. Hula, tahu ni orang dah dia baiknya, apa kahwe dah si penjuru, sahju. Kami sana ni orang dah suruh, kau ayu bulu latar dah lelawa. Jawaran diwarna suro, mencinta musik dan jamu si dua si sumbu, dorda. Tiada bila diwarna suro, time lagi je, ecing lagi je, kita dia, ola, tiada bila dia, yo malu. Oleh satu dosa sura, yang lain je, nampak pun, bukannya dia, uji kerja sura, yo faham dia, oleh sura, mandia bu, mesti bu, ola. Tadi option ni, jawapan ni tu uji. Dia dah si cakap baru nampu dulu, siapa nampu dulu, cakap nampu dulu. Aulah, kalau cakap cakap ni, umnya sobi apa? Tiap tiap dia jam kau, kau dah ambil lah, siapa? Kalau balas ni, tiga lah. Abu mana sudah teriak ni? Cakap siapa?
เนาะตริโกไข่เมียอ่อนลงมาวิริยะเนี่ยไส้ทุบพี่တော့จุษาเนี่ยဟုတ်လားဒါကြောင့်ဘိသာမတော်တော်တို့ဒီကနေ့ညောရနာတရား6ပါးရဲ့အကြောင်းကိုဒါဦးဇင်းတို့မကားပြောပါသင်္ခါရီကိုပြောဆိုတဲ့စိတ်ရှိတဲ့အတွက်ကြောင့်ပြောပြရအောင်เนาะဒါကြောင့်ဥပမာနာဆိုတဲ့တတိယတမ်းထားပြီးတော့မိမိခန္ဓာမှာဖြစ်ပေါ်နေတဲ့သဘောတရားတွေအပေါ်မှာမမကံကတိအောင်မြအောင်จุษาအထုတ်ချင်ဆိုတဲ့တတိယတမ်းဘာဝနာတရားကိုပွားများပ
Jodha Atho Kiro Jaya Dhana Dika Kamari Pinyan Udho Kambu Shunduru Ye Swanta Dijan Yadri Rodo Di Menyan Ujian Nini Bangu Nimyan Tukcham Nyamok Yubiyan Si Ikum Tohu Padana Aung Su Yujan Bumya Kedi